সাহাবায়ে কেরাম অল যারা আছিল বেগ্গুন আবু বকর সিদ্দিকর হাঁছে গিয়ে, ও আবু বকর, আজিয়া কি অই গেল গই, তুঁই এনগরি হাঁদর কা, কেন অইয়ে দে? হদ্দে আঁই যেত্তে দোয়ানত বইস্যি, কাস্টমার উগ্গা আঁর হাঁছে আইয়েরে 10 টিঁয়া দি এক্কান হঅর কিন্নে, হঅরগান কিনিয়েরে লই হদ্দুর যাইয়েরে আবার আইস্যে। আইয়েরে হদ্দে, আবু বকর, তোঁয়ার হঅর আঁত্তুন ন হাডে, তোঁয়ার হঅর তুঁই লই যো গই, আঁর টিঁয়ুন আঁরে ফিরত দ। এন গরি যেত্তে আঁরে হইয়েরে, হঅরগান ফিরত দিয়েরে টিঁয়ুন হারিয়েরে লই গিয়ই, আঁত্তুন হাঁদানি আগিয়ই, এতল্লাই আঁই হাঁদিদ্দে। সাহাবায়ে কেরাম অলে হদ্দে, আবু বকর, ইবায় যদি হঅর অদ্দ টিঁয়া দুনিয়ান লই গেলে ইয়ানা হাঁদা ফরের, গুনারি অইয়ে দে, ইয়া তো তোঁয়ার হঅর তোঁয়ারে দি ফেলাইয়ে, ইবার টিঁয়া ইবায় লই গিয়ই, কিয়াত্তুন গুনারি ন অয়, ইয়া কিয়ল্লা হাঁদর, আঁরা তো ঠার ন ফাইর। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মানুষ হারে হয় সয়া, আল্লার পয়গম্বরর সোহবতে থাইয়েরে কেন ভাবে আখেরাতমুখী জীবন গঠন গরি গিয়ে সয়া। আবু বকর সিদ্দিকে হদ্দে, ও আল্লার পয়গম্বরর সাহাবী অল, আমার সহকর্মী অল, আঁই গুনারি অইয়ে দে হাঁদিদ্দে নয়, কাস্টমার ইবাত্তুন যেন হঅর ন হাডে দে, হঅর ফিরত দিয়েরে দিল দে টিঁয়া ইবা লই গিয়ই। কিয়ামতর মাঢত যদি আমি আবু বকরর আমল বেগ্গিন আল্লার হাঁছে যায়, আল্লায় যদি আঁরে হয়, আবু বকর, তোঁয়ার জিন্দেগির সমস্ত আমল ইন এক্কানও আঁত্তুন ন হাডে, তোঁয়ার আমল তুঁই লই যো গই, যেদিগ্গিন নিয়ামত ভোগ গরি গিয়ো, আঁর নিয়ামত্তিন আঁরে ফিরাই দিয়ো। আঁই আবু বকর আল্লার আদালতত কি জোয়াব দিয়ুম? সুবহানাল্লাহ। دنیا یہ سدا ختم، تیرے نام رہے گا۔ دنیا یہ سدا ختم، تیرے نام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ এই আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, যিবা জন্নতত যাইবো দে, ইয়ানত হনো সন্দেহ নাই। আছে না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই 10 জন সাহাবীরে জন্নতি বুলিয়েরে সুসংবাদ দিয়ে, আশারায়ে মুবাশশারা, এই 10 জনত সর্বপ্রথম সাহাবী অইলদে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। যিবার বেফারে আল্লার পয়গম্বরে নিজে হইয়ে দে, আবু বকর ইবা এমন ব্যক্তি, দুনিয়ার মইধ্যে আঁই মুহাম্মদর উঅর যেদুগ্গুন মাইনষে অবদান রাইক্যে, যেদুগ্গুনে আঁর উপকার গরিয়ে, আঁই বেগ্গুনর উপকারর বদলা দুনিয়াত দি ফেলাই, শুধু একজনর উপকারর বদলা আঁই দিত ন ফারি। ময়দানে মাহাশরত আঁর পক্ষত্তুন স্বয়ং আল্লাহ ইবারে উপকারর বদলা দিবো। ইবা অইয়ে দে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। ইবা এইল্লা উগ্গা মানুষ। উম্মতর মইধ্যে সর্বপ্রথম জন্নতত যাইবো দে সিদ্দিক আকবর। ইবা যদি এন হয়, হদ্দে আঁত্তু হাঁদানি আইয়ে দে, কাস্টমারত্তুন মাল ন হাডে দে, ফিরত দি টিঁয়া লই গিয়ই। আঁত্তুন ডর আগিয়ই দে কিয়ামতর দিন হনো আঁর আমল ইন এক্কানও আল্লার হাঁছে পছন্দ ন অইয়েরে আঁত্তুন নিয়ামত ইন যদি আল্লায় তোয়, আঁই কি জোয়াব দিয়ুম? এই ডর ইয়ানরে হয় দে ইমান। ডর ইয়ান নাই দে আজি আঁরাত্তু। তাহাজ্জুদ ফইল্লে, হদ্দে আঁই বাদে আর বেগ্গুন হদ্দে বদ্দিনি। কিয়ে তাহাজ্জুদ ন ফরে, শুধু আঁই ফরি দে। ই ফরিয়েরে শেষ। ন ফরর দিতে তো ন ফরি শেষ। ফরর দিতে অহংকার গরি শেষ। কিয়া? ন ফরর দিবা, ইতে ন ফরে দে ইয়ান দোষ, গুনাহ। কিন্তু ফরর দিবা ফরিয়েরে যদি অহংকার আগিয়ই দে অয়, ইবা অইয়ে দে বড় খতরা, ইবাত্তুন বারা আরো মারাত্মক। কিয়ামতর ভয়াবহ পরিস্থিতি খুব কঠিন অইবো, খুব বড় আকার ধারণ গরিবো। কোরআন শরীফত যত জাগাত কিয়ামতর আলোচনা আইস্যে, ইয়াউমুন শব্দ আইস্যে। কিয়ামতর অনেক নাম আছে। ইয়াউমুল হাশর, ইয়াউমুল হিসাব, ইয়াউমুদ্দিন, এভাবে অনেক নাম আছে। কিন্তু হনো মিক্কা আইয়ামুল হিসাব, আইয়ামুদ্দিন, এইল্লা নাই। তইলে বুঝা যাদ্দে কিয়ামত হয়দে ইবা অইবো দে একদিন, কিয়ামত অইবো দে হদিন? একদিন। তই এন হইলে বউত মাইনষে মনে গরে দে হয়দে হুজুর তারা হয়দে কিয়ামত একদিন অইবো, তই একদিনর ভিতরে এদুন মাইনষর হিসাব নিকাশ, আঁই এক্কা ফিছদি গরি থিয়াইলে আর হিসাব দিয়া ন ফরিবো, আল্লাহ, দিন ফুরাই যাইবো দে। না। একদিন অইবো দে না। এই একদিন ইবা লম্বা অইবো দে হদ্দুর, ইবা দুনিয়ার দিনে ন। কিয়ামত অইবো দে একদিন, এই একদিন ইবা দুনিয়ার হিসাবে 50,000 বছর। কিয়ামত অইবো দে হদিন? একদিন। কিন্তু একদিন ইবা লম্বা অইবো দে হদ্দুর? 50,000 বছর, 50,000 সানা। 50 মানি 50, আলফা মানি হাজার, সানাতুন মানি বছর। 50,000 সানা মানি 50,000 বছর কিয়ামতর ময়দান ইবা লম্বা। ভয়াবহ পরিস্থিতি কি রকম অইবো? আল্লায় এই সূরায়ে হজর শুরুদি বর্ণনা গরের। হদ্দে ইয়াউমা তারাউনাহা তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত ওয়া তাদাউ কুল্লু যাতি হামলিন হামলাহা ওয়া তারান নাসা সুকারা ওয়া মা হুম বিসুকারা। কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো? সূরায়ে হজর দ্বিতীয় নম্বর আয়াতত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ইয়াউমা তারাউনাহা তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, হদ্দে এদিন তোঁয়ারা দেইবা, সমস্ত দুধ হাবইন্যা মাইয়াফুয়া অলে নিজর দুধর ফুয়ার হতা ফইজ্জন্ত ভুলি যাইবো, ফরাই যাইবো। ইয়ান কিয়ল্লা হইয়্যে দে? ইয়ান বুঝাইবাল্লা হইয়্যে দে। কিয়ামতর ময়দানত এডে ফুয়া হডে ফাইবো, দুধ হডে হাবাইবো। ইয়ান বুঝাইয়্যে দে, কি বুঝাইয়্যে দে? মানুষ কিয়ামতর ময়দান ইবা হইল্লা ভয়াবহ পরিস্থিতি অইত ফারে, এই জিনিসগান বন্দায় সহজে বুঝিবাল্লাই আল্লায় দৃষ্টান্ত ভাবে হইয়্যে দে, দৃষ্টান্ত হিসাবে হইয়্যে দে। হয়তো দুনিয়ার মইধ্যে যারাত্তুন ছোড সন্তান আছে, দুধর সন্তান আছে, এই দুধর সন্তান আছে দে মাউনে পৃথিবীত সব কিছু ভুলিলেও দুধর ফুয়ার হতা ভুলে না? ঘুম ফাতাইল্লা বউত সময় ঘুম অবস্থাত, ঘুমন্ত অবস্থাত মায়ে ফুয়ারে এনগরি ডাহে আনিয়েরে দুধর এন্তেজাম গরে। এইল্লা বউত সময় নয়? তইলে উগ্গুয়া মা, ইবার যে উগ্গুয়া দুধর সন্তান আছে, এই দুধর সন্তান ইবারে যেহেতু মায় ন ভুলে, কিন্তু কিয়ামতর ময়দানর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো দে, দুধ হাবইন্যা মাইয়াফুয়ায় দুধ হাবাইবো দে, দুধ হাবাই দে ফুয়ার হতা ফইজ্জন্ত ফরাই যাইবো, অর্থাৎ পরিস্থিতি এনাইল্লা অই যাইবো। আর কি অইবো? ওয়া তারান নাসা সুকারা। দেইবা দে সমস্ত মানুষ বেগ্গুন নেশাগ্রস্তর মতো, মাতাল। মদ হাইয়েরে যেন দুনিয়ার মইধ্যে মানুষ হদুন ফলাই গরে ঘুরে, ইক্কে মাথা ঘুরে ফরি যাগই, কিয়ামতর ময়দানত দেহা যাইবো দে মানুষ বেগ্গুন মাতালর মতো। এইল্লা দেই দেইল্লা লাগিবো দে। কিন্তু ওয়া মা হুম বিসুকারা। আল্লাহ হদ্দে না, আবার এডে হনিক্কায় মদ ফান গরিবো দে নয়। কিন্তু মদ ফান গইল্লে যেইল্লা ফাগলর মতো অই যাগই, অস্থির অই যাগই, কিয়ামতর ভয়াবহ পরিস্থিতি দেইয়েরও এই কিয়ামতর ময়দানত মানুষ অল বেগ্গুন এভাবে অস্থির অই যাইবো। কিয়া? ওয়ালাকিন্না আযাবাল্লাহি শাদীদ। ইন একমাত্র অইবো দে আল্লার ভয়াবহ আযাব, আল্লাহ প্রদত্ত আযাব যিন আছে, এই আযাব ইনর ভয়াবহতা যিয়ান আছে, ইয়ানর হারনে মানুষর এই পরিস্থিতি অইবো। হজর সুরা নাম দি কিয়ামতর আলোচনা কিয়ল্লাই গরির? হদ্দে কিয়ামতর লাই হজর লাই অনেকটা হতি সম্পর্ক আছে। মৃত্যুর লাই কিয়ামত, মৃত্যু মানিও কিয়ামত। কিয়া, من مات فقد قامت قيامته, যে ব্যক্তি মারা গেইয়্যে ইবার লাই কিয়ামত অই গেইয়্যে। হদ্দে মৃত্যুর লাই কিয়ামতর লাই অনেক তাআল্লুক, রাবেতা, সম্পর্ক আছে। যেমন হনঅ উগ্গা মানুষ মৃত্যুশয্য অই গেলই, মৃত্যু হাঁছে অই গেলই, অসুস্থ অই গেলই, ইবারে যেন আত্মীয় স্বজন অলে চাইতো যায়, ঠিক তেমনি ভাবে হনঅ উগ্গা মানুষ ঘনিষ্ঠ হনঅ আত্মীয় হজত যার বুলি ফুনিলে, হায়াত মউতর ফঁথত যার, এতল্লা আত্মীয় স্বজন যারা আছে, বিয়াই বিয়াইন ইত্যাদি ইতারাও যাইয়েরে চাই আইয়ে গই। কিয়ল্লা? ইনা বউত জাগাত আছে দে, ন গেলে গুস্সা অই যাগই। দুষ ধরে, আঁর বাফ হজত যার দে, তোঁয়ার বাফ এক্কা চাইতো কেন ন আইয়্যে, এইল্লা হই ফেলে বউত জাগাত। তইলে মানুষ যেন মারা যাইবার আগে অসুস্থ অইলে ইবারে আত্মীয় স্বজন অলে চাইতো যায়, ঠিক তেমনি ভাবে হনঅ উগ্গা মানুষ ঘনিষ্ঠ আত্মীয় হজত যার বুলি হইলেও মানুষরে ইবারে ঘনিষ্ঠ আত্মীয় স্বজন অলে কি যায়? চাইতো যায়। আবার মারা গেইয়্যে দে মানুষ ইবা, মারা যঅনর ফরে ইবার পোশাক ফরাই দে সাদা হঅর। হজ গইত্তো যাদ্দে ইবা যদি এয়ারপোর্টত্তুন এহরাম বাঁধি ফেলাইলে, তইলে ইবার পোশাক অই যায় গই দে আগাগোড়া সাদা। এহরামর হঅরই সাদা নয় নে? তইলে মৃত্যুর ফরে মানুষরে কবরত লই যাইবল্লাই যেই পোশাক ফিঁদায়, আর হজ গইত্তো যাদ্দে হাজি এহরামত যেই হঅর ফিঁদের, দুনিয়ানর কালার এক, ওই কালার অইয়্যে দে সাদা। তইলে হজর লাই তো মৃত্যুর লাই সম্পর্ক আছে না নাই? আবার মানুষ যারা মারা যায়, ইতারারে আত্মীয় স্বজন অলে বারাই দিতো যায়। হদ্দুর যাইতারে? এয়ারপোর্ট। এয়ারপোর্ট ফইয্যন্ত যাইয়েরে আত্মীয় স্বজন অলে ওই হজত যাদ্দে ইবারে কি গরি দেগই, বারাই দেগই, গাড়িত তুলি দেগই। আচ্ছা, এডে ভিতরে যাইতারে না, যা যা ফরে বাদ দি, ভিতরে যঅনর পারমিশন নাই। ঠিক তেমনি ভাবে উগ্গা মানুষ মারা গেইয়্যে দে ইবারে যেত্তে পরকালর সফরল্লা যায়, ইবারও অদে কবরর ফার ফইয্যন্ত যাইয়েরে ইতারা এক্কা আই যাগই, ইবা কবরর ভিতরে যাগই। ইবা অডে এয়ারপোর্টর ভিতরে ঢুকে গই, ইতারা বাদ দিত্তুন আই যাগই, আর ইবা অডে কবরর ভিতরে ঢুকে গই, ইতারা বাদ দিত্তুন আই যাগই। আবার এয়ারপোর্ট ক্রস গরিয়েরে যেত্তে সৌদি আরব জিদ্দা এয়ারপোর্টত লামে, এত্তে সাথে সাথে ভাষা চেঞ্জ অই যাগই, ভাষা পরিবর্তন অই যাগই। এডে হইল দে অমুক কেন আছস, এডে গেইয়েরে আরবি ইবা ফুছার লদ্দে كيف حالك, আরবি অই গিয়ে ভাষা। হয়তো ঠিক তেমনি ভাবে মানুষ মারা যঅনর ফরে কবরত যঅনর সাথে সাথে ইবার ভাষা চেঞ্জ অই যাইবোই। এডেও চলিবো দে কি? আরবি। এডেও চলিবো দে কি? আরবি। হয়তো এই মৃত্যুর লাই এবং হজর লাই এই সমস্ত বিষয় ইনের সম্পর্ক আছে দে, মৃত্যুর মাধ্যমেও মানুষ আল্লাহর হাঁছে যার, হজত গরেদ্দে এডেও মানুষ আল্লাহর ঘরত যার। ইন বেগ্গিনর লাই তাআল্লুক সম্পর্ক আছে দে, সূরায়ে হজর শুরু দি আল্লায় কিয়ামতর আলোচনা গরি গিয়ে, কিয়ামতর আলোচনা গরিয়েরে আল্লাহ পাক রব্বুল আলামিন পৃথিবীর সমস্ত মানুষ বেগ্গুনর দৃষ্টি আকর্ষণ গরের, মানুষর চিন্তা চেতনা, ইবার দৃষ্টিয়ান দুনিয়াত্তুন আখেরাতমুখী গরের। দুনিয়াত্তুন, অর্থাৎ ইবার এক্কান মেসেজ দেদ্দে, তোঁয়াল্লাই এই দুনিয়ায়ান চিরস্থায়ী নয়। এডে আজ ফইয্যন্ত হনিক্কা চিরস্থায়ী টিকিত ন ফারে, তুঁইও ফাইত্যা ন। এই মেসেজসান মানুষ অলর হাঁছে আল্লায় কোরআন শরীফত বারবার দিয়ে। খবরদার, দুনিয়াবি হনো নিয়ামত লইয়েরে নিজে অহংকার, গৌরব, ঘমণ্ড ন দেহাইবা। কিয়া? হনো কিছু চিরস্থায়ী নয়। ইন আজিয়া আছে, হালিয়া নাই। ইন দিয়ে দে আল্লায়। একজনত্তু হদুন টিঁয়া উধার লইয়েরে নিজে যদি মালিক কোয়ালাইয়েরে উন যদি বেজা খরচ গরি ফেলাইলে, ফরদি আবার উজাই দিয়া ফেললে এত হষ্ট অই ন যাইবো? কিন্তু নিজর ন দে, আরজনর দে। ইয়ো আল্লাহ হদ্দে, বান্দা, আঁই তোঁয়ারে দুনিয়াইত ফাটাইয়েরে যেদিক্কিন নিয়ামত দিয়্যি, ইন এক্কানও তোঁয়ার ন, ইন বেগ্গিন আঁই দিয়্যি দে। আবার আঁই যে নিয়ামত্তিন দিয়্যি, আঁর নিয়ামতিন এক্কান আরেক্কানল্লা কানেকশন। যেনে কি চোখ, চোখে মাইনষে দেহে, চোখে এনে দেইবো না? চোখে দেইবল্লা নিয়ামত আরো এক্কান লাবি আনি দে ফঅর। আঁধারত চোখে দেহে না? চোখর নিয়ামত দিয়্যি দেইবল্লাই। এতল্লা তুই আতিক্কা এন মনে গরস বুলি, চোখ আছে তো দেইক্যুম তো। এন হই ভরসা তোর চোখর উঅর যাগই বুলি, আঁই আল্লায় চোখর দেহানি ইয়ানরে ফঅরল্লা সম্পৃক্ত গরি দিয়্যি, ফঅর অইলে দেইবি, আঁধারত ন দেইবি। হানে ফুনে। হঁত্তে ফুনিবো দে? আওয়াজ ইবা হানে ফুনিবল্লাই বাতাস লাগিবো। বাতাস ছাড়া আওয়াজ ইবা হানে ন ফুনিবো। এতল্লা বাতাস এব্বারে হনো ঢাকত যদি বাতাস ন ঢুকে দে অয়, এবার বাদ দি যেদিক্কিন আওয়াজ অইবো গই, ইবা ফুনিবো না? কিয়ল্লা বাতাস কি অই গিয়ে দে? বন্ধ অই গিয়ে দে। চাইস, হান আছে, হানর আঁই ফুইন্যুম মিয়া, ইয়ানর উঅর বস ন গরিস। আঁই আল্লায় যদি বাতাস বন্ধ গরি দিলে তোর হান অচল অই যাইবো। এইল্লা আল্লাহ প্রদত্ত যেদিক্কিন নিয়ামত আল্লায় দিয়্যে, ইন বন্দায় হনোদিন খুঁজিয়েরেও ন ফারিবো, বানাইয়ো ন ফারিবো, কিনিয়ো ন ফারিবো। ইন দয়া গরিয়েরে আল্লায় দান গরিয়্যে দে। কিয়ল্লা দিয়্যে দে? অ বন্দা, এই নিয়ামত ইনরে ব্যবহার গরিয়েরে, নিয়ামত ইন যতদিন সুস্থ আছে, ইনরে ব্যবহার গরিয়েরে অল্ফ হায়াত ইয়ানত, সেই কিয়ামতর ময়দানত আঁই আল্লার সামনে আইয়েরে জবাব দিয়া ফরিবো দে, এই ডরগান রাহিয়েরে তুঁই হায়াত্তানরে সাজো। শুধু হাডাইলে ন অইবো। ইয়াত আঁরা হনো বতে হাডাইদ্দে। হনো বতে হাডাইলে বিফদত ফরি গেম। সাজাইলে কিয়ামতর ময়দানত আঁরারে আল্লায় দুলার মতো সম্মান দিবো। সুবহান। উগ্গা অইয়ে দে হাডন, যেন মনে হেন গরি হাডাই। আর উগ্গা অইয়ে দে সাজন। ইবা যেন মনে হেন গরি ইবা সাজানি ন। গাছ হদিন আছে দে কুরুল দি ফারে, লাহরি চুলাত দিবল্লাই। আর হদিন ফালঙর দে চেয়ার টেবিল বানাইবল্লাই মিলত ফারে। দুনু এক ডইল্যা না? ইয়া আঁরার হায়াত অইয়ে দে, কুরুল দিয়েরে গাছ ফারে দিল্যা। হনো ভ্যালু নাই, সিস্টেম নাই। যিয়ত মনে হয় ইয়ত কুন মারের। যেন মনে হেন গরের দে। কিয়ে মানা গইল্লে ন হদ্দে মানে দে। অ বুড়া মলর কি মলই হক। আঁরারে আল্লায় চাদ্দে সুন্দর চেয়ার বানাইবল্লাই, টেবিল বানাইবল্লাই, ফার্নিচার বানাইবল্লাই। এতল্লা আঁরার নিয়মতান্ত্রিক যিন আল্লায় যেভাবে হইয়্যে এভাবে অওয়া ফরিবো। তই আঁই এভাবে বইন্যুম দে। মন মতো, হতন কুফিয়ত মারগি, হতন ইয়ত মারগি। ইন অইনত জ্বলন বাদে আর উফায় নাই। আল্লাহ হদ্দে, অ বন্দা, তোরে যেদিক্কিন নিয়ামত দিয়্যি, যিয়ান যিয়ানল্লাই যেভাবে ব্যবহার গইত্তো হইয়্যি, তুই এভাবে ব্যবহার গর। ফার্নিচারে রূপান্তরিত অইবো, সুন্দর গরি সাজারে আইবো, ময়দানে মাহাশরত দুলার মতো সম্মান গরিয়েরে জন্নত ফইয্যন্ত ফোঁছাই দিবো। আর যদি যেন মনে হয় এন গরিয়েরে হায়াত হাডাইয়স, যেন মনে হয় এন গরি যেন লাহরির মইধ্যে কুব মাইল্লে ইন চুলাত অইনত জ্বলা ফরে, আঁই দিয়্যি দে নিয়ামত ইন দুনিয়াত যেন মনে হয় এন গরি ব্যবহার গইল্লে জাহান্নামর আগুনত জ্বলা ফরে। তইলে খবরদার, আল্লাহ প্রদত্ত নিয়ামত, ইন আল্লার হাঁছে প্রত্যেকটা জিনিসর হিসাব আল্লার আদালতত দিয়া ফরিবো। উফায় নাই দেওন ছাড়া। এই ডর ইয়ান রাহা ফরিবো। ইয়ান যদি ন থাহে, এডে যেদিন ওয়াজ গরিবো গরুক, যে গরিবো গরুক, যেইল্লা সুন্দর গলায় গরিবো গরুক, যেইল্লা কঠিন ভাষায় গরিবো গরুক, হনো হাজ অইতো ন। আগতে আঁত্তুন বিশ্বাস ইয়ান, দিলর মইধ্যে এতেকাদ ইয়ান থাহা ফরিবো দে, আঁর ফুরা হায়াত ইয়ান শেষ অনর ফরে এই আরেক্কান অফুরন্ত হায়াত আছে দে, সেই হায়াতর মইধ্যে আল্লার হাঁছে যাই বেগ্গিনর হিসাব নিকাশ আল্লার সামনে পেশ গরা ফরিবো। এই ডর ইয়ান যদি আইয়্যে দে অয়, তইলে এবার বন্দা ইবাত্তুন ডর ইয়ান ন আইবো, এবাদত গইল্লে অহংকার ন আইবো। গুনাহ গইল্লে ডর লাইবো, এবাদত গইল্লে অহংকার ন আইবো। কিয়া? গুনাহ গইল্লে ডরাদ্দে কিয়রে, জাহান্নামত দিবো দে। এবাদত গইল্লে অহংকার ন আইবো দে কিয়ল্লাই, আঁই গরিদ্দে ইন গ্রহণ গইল্লে না। ও আঁই এবাদত গরির ভালা হতা, নোয়াজ ফরির, রুজা থাইর, হজ গরির, জহাত দির। তো ইন গরির আঁই ঘমন্ড কেনে দেহাইয়ুম, অহংকার কেনে দেহাইয়ুম, গর্গি দিন বেগ্গিন আল্লার এডে কবুল অইলে না, ইন এক্কানা যদি কবুল ন অয়, তো গর্গি দিন তো শেষ। এতল্লা সব সময় বন্দাত্তুন এই ডর থাহা ফরিবো। কি ডর? আঁই গরিদ্দে ইন আল্লাহ কবুল গরের কি? তুই মাইক অলত্তে হডে গিয়ে দেহন না? ইন্দি মাইক ইবা বন্ধ গিয়ে, আওয়াজ টানের দে। কেঁচা গাছত মাইক বেন্দে দে। অনে? ইতার হামিতে লাগাই দিয়ে রে গিয়ে। টিয়া হম দিবো অইয়ে দে আল্লাহ। যেদিক্কিন আল্লাহ প্রদত্ত নিয়ামত আছে, সমস্ত নিয়ামত বেগ্গিনর হিসাব আল্লাহর হাঁছে যাইমত্তর, ইনর হিসাব দেয়া ফরিবো। এই আল্লাহর নিয়ামতর হিসাব ইন যেত্তে বন্দাত্তুন আল্লায় লইবো, এই ডর ইয়ান যেত্তে বন্দার দিলর মইধ্যে দুনিয়া অইতে ঢুকি যাইবো, এই বন্দা ইবা আর হনোদিন নাফরমানি ন গরিবো। ইসলামর প্রথম খলিফা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দোয়ান গরের, হোরর দোয়ান। মানুষ উগ্গা আইয়েরে এক্কান হোর কিন্নে 10 টিয়া দি। হাত্তু? আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। হোরগান কিনিয়েরে ইবা হদ্দুর যাই আবার আইস্যে। আইয়েরে হদ্দে, তোঁয়ার হোর ইয়ান আঁত্তু ন হাডের। তোঁয়ার হোর তুঁই লই ফেলো, আঁর টিঁয়া আঁরে ফিরত দঅ। হনে হদ্দে? কাস্টমার ইবা অইবো হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। হোরগান ফিরত লই, ওই ইতে দিল দে টিঁয়া উন ইতারে ফিরত দি, দোয়ান বাঁধি মসজিদত গেল। এই যে হাঁদানি, নামাজ ফরি আল্লাহর হাঁছে হাঁদের দে। সাহাবায়ে কেরাম অল যারা আছিল, বেগ্গুন আবু বকর সিদ্দিকর হাঁছে গিয়ে, ও আবু বকর, আজিয়া কি অই গেল গই, তুঁই এনগরি হাঁদর কা, কেন অইয়ে দে? হদ্দে, আঁই যেত্তে দোয়ানত বসি, কাস্টমার উগ্গা আঁর হাঁছে আইয়েরে 10 টিঁয়া দি এক্কান হোর কিন্নে, হোরগান কিনিয়েরে লই হদ্দুর যাইয়েরে আবার আইস্যে। আইয়েরে হদ্দে, আবু বকর, তোঁয়ার হোর আঁত্তুন ন হাডে, তোঁয়ার হোর তুঁই লই যঅ গই, আঁর টিঁয়া উন আঁরে ফিরত দঅ। এন গরি যেত্তে আঁরে হইয়েরে, হোরগান ফিরত দিয়েরে টিঁয়া উন হারিয়েরে লই গিয়ই, আঁত্তুন হাঁদানি আগিয়ই, এতল্লাই আঁই হাঁদিদ্দে। সাহাবায়ে কেরাম অলে হদ্দে, আবু বকর, ইবায় যদি হোর অদ্দো টিঁয়া দুনিয়াত লই গেলে ইয়ান হাঁদা ফরের, গুনারি অইয়ে দে, ইয়া তো তোঁয়ার হোর তোঁয়ারে দি ফেলাইয়ে, ইবার টিঁয়া ইবায় লই গিয়ই, কিয়াত্তুন গুনারি ন অয়, ইয়া কিয়ল্লা হাঁদর, আঁরা তো ঠার ন ফাইর। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মানুষ হারে হয় চাইয়া, আল্লাহর পয়গম্বরর সোহবতত থাইয়েরে কেন ভাবে আখেরাতমুখী জীবন গঠন গরিগিয়ে চাইয়া। আবু বকর সিদ্দিকে হদ্দে, ও আল্লাহর পয়গম্বরর সাহাবী অল, আমার সহকর্মী অল, আঁই গুনারি অইয়ে দে হাঁদিদ্দে নয়, কাস্টমার ইবাত্তুন যেন হোর ন হাডে দে, হোর ফিরত দিয়েরে দিল দে টিঁয়া ইবা লই গিয়ই। কিয়ামতর মাঢত যদি আমি আবু বকরর আমল বেগ্গিন আল্লাহর হাঁছে যায়, আল্লায় যদি আঁরে হয়, আবু বকর, তোঁয়ার জিন্দেগির সমস্ত আমল ইন এক্কানও আঁত্তুন ন হাডে, তোঁয়ার আমল তুঁই লই যঅ গই, যেদিক্কিন নিয়ামত ভোগ গরি গিয়ো, আঁর নিয়ামত্তিন আঁরে ফিরাই দিয়ো। আঁই আবু বকর আল্লাহর আদালতত কি জবাব দিয়ুম? সুবহানাল্লাহ। دنیا یہ سدا ختم، تیرے نام رہے گا۔ دنیا یہ سدا ختم، تیرے نام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ এই আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, যিবা জন্নতত যাইবো দে, ইয়ানত হনো সন্দেহ নাই। আছে না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই 10 জন সাহাবীরে জন্নতি বুলিয়েরে সুসংবাদ দিয়ে, আশারায়ে মুবাশশারা, এই 10 জনর সর্বপ্রথম সাহাবী আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। যিবার ব্যাপারে আল্লাহর পয়গম্বরে নিজে হইয়ে দে, আবু বকর ইবা এমন ব্যক্তি, দুনিয়ার মইধ্যে আঁই মুহাম্মদর উঅর যেদুগ্গুন মাইনষে অবদান রাইক্যে, যেদুগ্গুনে আঁর উপকার গরিয়ে, আঁই বেগ্গুনর উপকারর বদলা দুনিয়াত দি ফেলাই, শুধু একজনর উপকারর বদলা আঁই দিত ন ফারি। ময়দানে মাহাশরত আঁর পক্ষত্তুন স্বয়ং আল্লাহ ইবারে উপকারর বদলা দিবো। ইবা অইয়্যে দে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। ইবা এইল্লা উগ্গা মানুষ। উম্মতর মইধ্যে সর্বপ্রথম জন্নতত যাইবো দে সিদ্দিক আকবর। ইবা যদি এন হয়, হদ্দে আঁত্তু হাঁদানি আইয়্যে দে, কাস্টমারত্তুন মাল ন হাডে দে, ফিরত দি টিঁয়া লই গিয়্যই। আঁত্তুন ডরাই গিয়্যই দে কিয়ামতর দিন হনো আঁর আমল ইন এক্কানও আল্লার হাছে পছন্দ ন অইয়্যে, আঁত্তুন নিয়ামত ইন যদি আল্লায় তোয়ায়, আঁই কি জোয়াব দিয়ুম? এই ডর ইয়ানরে হয় দে ইমান। ডর ইয়ান নাই দে আজিয়া আঁরার। তাহাজ্জুদ ফইল্লে, হদ্দে আঁই বাদে আর বেগ্গুন হদ্দে বদ্দিনি। কিয়ে তাহাজ্জুদ ন ফরে, শুধু আঁই ফরি দে। ই ফরিয়েরে শেষ। ন ফরর দিতে তো ন ফরি শেষ। ফরর দিতে অহংকার গরি শেষ। কিয়া? ন ফরর দিবা, ইতে ন ফরে দে ইয়ান দোষ, গুনাহ। কিন্তু ফরর দিবা ফরিয়েরে যদি অহংকার আই গিয়্যই দে অয়, ইবা অইয়্যে দে বড় খতরা, ইবাত্তুন বারা আরো মারাত্মক। কিয়া বন্দায় যেদিক্কিন আমল গরিবো গরুক, ইনর উঅর অহংকার গরিত ফাইত্তো ন। কিন আল্লার হাছে কবুল অর নে ন, ন জানে দে। আর যেদিন আমল গরিবো গরুক, আমল ইন দিয়েরে জন্নতত যাইত ফারিবো না? জন্নতত যাইবল্লা লাগিবো দে কি? আল্লার দয়া। জন্নতত যাইবল্লা লাগিবো দে কি? আল্লার দয়া ছাড়া পৃথিবীত হনকিয়ে জন্নত ন ফাইবো। তই এন অইলে হদ্দে হুজুর আর নমাজ বা কিয়ল্লা ফরা ফরে, এদিন হষ্ট গরি। ইন যে ইন গরি যেত্তে জন্নত ন ফাইয়্যুম, তার নমাজ বা ইন কিয়ল্লা ফরা ফরে? তো আল্লার দয়ায় জন্নত ফাইবো দে, দয়া হারা ফাইবো, এগুলা একটা হতা নায় নি? আমাদের জন্নত ফাইবো দে আল্লার দয়ায়, তো আল্লার দয়া হারা ফাইবো? এই ইয়ানল্লা এবাদত লাগে দে। মানুষ উগ্গা বলে 500 বছর এবাদত গইজ্জে দে। আঁরা হ বছর গরি রইবো? 500 বছর এবাদত। আরো হডে, উগ্গা দ্বীপত। চতুর্মুখী ফানি, মাঝখানে উগ্গা দ্বীপ। এই দ্বীপর মাঝখানে একজন আল্লার বন্দা আবেদ, এমন ভাবে এবাদত গরের দে, নামাজ, রোজা, হজ, যাকাত, ইসলামর যে ফাঁচকান মূল ভিত্তি, ওই ফাঁচ মূল ভিত্তির মইধ্যে দুইয়ান জিনিসল্লা, টিঁয়াল্লা সম্পর্ক, এক্কান অইয়্যে দে যাকাত আর এক্কান অইয়্যে দে হজ। এই দুইয়ান ছাড়া আর তিন্নানর মইধ্যে পৃথিবীর সমস্ত মানুষ বেগ্গুন এক। ওই আল্লার বন্দা ইবায় নামাজ ফরের, রোজা থাহের, মাঝে মইধ্যে জিকির গরে, কোরআনর তেলাওয়াত গরে, এমন ভাবে মসল্লা জায়নামাজ বিছাইয়েরে এবাদত গরের দে। ডাহদি উগ্গা আনার গাছ আছে, ওই আনার গাছত্তুন উগ্গা আনার ফইল্লে ভুক লাগনর সাথে সাথে আনার ফরে, ইবা হাইয়েরে, সাগরত্তুন ফানি আছে, ফানি হাইয়েরে, 500 বছর ফইজ্জন্ত লাগাতার এবাদত গরিয়েরে বন্দা ইবা মারা গেইয়্যে, এন্তেকাল অইয়্যে। এন্তেকাল অনর ফরে আল্লার ফেরেশতা অলে আইয়েরে বলে বন্দা ইবারে হদ্দে, ও আল্লার বন্দা, অনে 500 বছরর এবাদত গরি গিয়ন, অনর উঅর আল্লাহ বেশি খুশি অইয়্যে, অতএব অনে আল্লার দয়ায় এহন জন্নতত যাইত ফারিবা। মানুষ ইবা হদ্দে আঁই আল্লার দয়ায় যদি এরে জন্নতত যা ফইল্লে, তো আঁর 500 বছরর এবাদত ইন হডে? এই চাইয়ো। এতল্লা আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি ফুরা জিন্দেগি ভর ওয়াজ গরি গিয়ে দে কি? আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো। তিন হতা লই মরো, বেহেশতত যাই চরো। এডে গুঁডা আইগিয়ে, বেগ্গিন আইগিয়ে। আল্লার ডরে ডরো মানি আল্লারে ডরাই গুনা ছাড়ো। আল্লার হতা ধরো মানি এবাদত গরো। আল্লার আশা গরো মানি চাইয়ো এবাদতর উঅর ভরসা গরি বই থাইবো। অহংকার ন গরিবো। আল্লার আশা ইয়ান রাইবো। তাইলে বউত জাগার মইধ্যে আল্লায় কোরআন শরীফত নমাজ ফরো, রোজা থাহো, হজ গরো, জাহাত দিন, বেগ্গিন হই শেষ অইতে কি হয়? লাআল্লাকুম তুফলিহুন। অইত্তারে তুঁয়ারা কামিয়াব অইবা, সফলতা ফাইবা। ইয়ান একিনি ভাবে ন হঅর, নিশ্চিত ভাবে ন হঅর, অইত ফারে বুলি হই হঅর। কিয়ল্লা হয় দে, যাতে গরি বন্দায় গরি গিয়ে দে আমল ইনর উঅর নিজত্তুন ঘমন্ড ন আইয়্যে, অহংকার ন আইয়্যে। আঁই দিলে ফাইবা দে, আঁই দিলে ফাইবা দে। আল্লার ডরে ডরো মানি আল্লারে ডরাইয়েরে গুনা ছাড়ো। আল্লার হতা ধরো মানি আল্লার এবাদত গরো। আবার চাইয়ো গুনা ছাড়িয়েরে এবাদত গরিয়েরে মাইনষে তোঁয়ারে আজি সাব ডাহের, চই সাব ডাহের, ফীর সাব ডাহের বুলি, তুঁই তোঁয়ার আমলর উঅর আশা ন গরিগো, আল্লার উঅর আশা গরিবা। আল্লার উঅর আশা গরে দে বন্দা ইবা হনদিন অহংকারী নয়। যিবায় যেদিগ্গিন আমল গরিবো গরো, আল্লার উঅর আশা থাহে দে বন্দা ইবা হনদিন অহংকার ন গরে। এতাল্লাই আমল যত গরিবা গরো, অহংকার যদি আইগিয়ে দে অয়, জীবনর সমস্ত আমল বেয়াগ্গিন বরবাদ অই যাইবো, নাউজুবিল্লাহ। মানুষ ইবা হদ্দে, আঁই যদি আল্লার দয়ায় বেহেশতত যা ফরে দে অয়, আঁর 500 বছরর এবাদত ইন হডে দই? ফেরেশতা অলে বলে আল্লারে যাইয়েরে হদ্দে, পরওয়ারদেগারে আলম, মানুষ ইবায় বলে 500 বছরর এবাদত গইজ্জে দে, ইন হডে ফুছার লর, ইন হডে তোয়ার? আল্লাহ হদ্দে, ইতার তো এবাদত ইন দেইক্কে ন চোগে? হদ্দে ইতারে এক্কা গরি জাহান্নামর চাইর কিনার দিত্তু ঘুরাই আনগি। ওই বন্দা ইবারে বলে, তোঁয়ার এবাদত ইন হডে, আইয়ো, আল্লাহ দিবো, আইয়ো, এন হইয়েরে জাহান্নামত ঘুরার চাইর কিনার দি। এন ফানির পিপাসা লাইগ্যে দে, ফানির তিরাশ লাইগ্যে দে, জিব্বা বাইরে যাইতে অইছে। ইতারাত্তু ফুছার লদ্দে, ও এডে ফানি টানি নাই? হদ্দে না, এডে ফানির লই হনো সম্পর্ক নাই। এডে অইন আছে, এডে ফানি নাই। হনিক্কা ন বেচের নে? হদ্দে না, এডে ফানিও ন বেচের। ও খতম বাদে দেহেদ্দে বলে মানুষ উগ্গা ফানি বেচের। ফানি লইবা নে ফানি, ফানি লইবা নে ফানি, এনে হর। ইবা হদ্দে, ও কে ইয়ে ফানি বিয়ারি? কি দর? এক গলস হ টিঁয়া? হদ্দে এডে টিঁয়া ন চলে। কিয়ামতর মাঠত কি ন চলে? বাংলাদেশত চলে দে টিঁয়া, সৌদি আরব চলে দে রিয়াল, দুবাই চলে দে দেরহাম, ন? পাকিস্তানত চলে দে রুপি, আমেরিকা চলে দে ডলার, ন? কিয়ামতর ময়দানত চলে দে সওয়াব। এতল্লা এডে দুনিয়ার মইধ্যে যিবা একজন আর একজনর হক নষ্ট গরি গিয়া, দোয়ানত বাইক্কা গরি 5000 টিঁয়া বাজাই দিতে আর বাইক্কাও ন গরি, এনত আরেক্কানত গেইয়্যে। ইতার 5000 টিঁয়া খুঁজিলেও ন দে। হ্যাঁ? এই হক নষ্ট গরি গেইয়্যে 5000 টিঁয়া, উনর বদলা কিয়ামতর দিন আল্লাহ দিবো না, লই দিবো না ন দিবো? তো কি দিবো দে? এডিয়ার 5000 টিঁয়া, আজারি লোট ফাঁচ্চান, 500 দি 10চান, ইনার কেঙ্গরি দিতে, ইনার ফাইবো হডে? এতল্লাই এক এক দেশর মুদ্রা এক এক ডইল্যা, ময়দানে মাহাশরর মইধ্যে চলিবো দে ইবা অইয়্যে দে সওয়াবর মুদ্রা। ফানি বিয়ারিয়ে হদ্দে, তুঁই এডে টিঁয়া দিয়েরে ন ফারিবা, সওয়াব দি। ইতে হদ্দে, আঁত্তু সওয়াবর অমিল আছে না? এক গলস হরা আত দিয়া ফরিবো, হঅ নুয়াজ। ফানি বেচের দে ইতারা হদ্দে, এডে হরা হাত হনো হিসাব নাই। এক গেলাস ফানির দাম অইয়্যে দে 500 বছরর এবাদত। সুবহানাল্লাহ। সুবহানাল্লাহ। এডে হনো রহাতর হিসাব নাই। এক গেলাস ফানির দাম অইয়্যে দে 500 বছরর এবাদত। ইতে হদ্দে, এনগরি জুলুমি কা গরর, উডা আঁই টেকাত বেচি বুলি। এনে 500 বছর এক্কুবার লই ফেলা ফরে নে। 200 বছরত দিলে ন অইবো নে? হদ্দে না। 200 বছরত দিলে 200 বছরর ফাইবা দে, এক গলসর দাম 500 বছরর এবাদত। হয় তইলে আধা গলস দে। 250 বছরর ল। 250 বছরত দিয়েরে আধা গেলাস হাইয়্যে। খাওয়ানর ফরে চিন্তা গরের দে, না হাইতাম গম অইতো, এক্কা গরি গেলা হাইয়্যে। আর আধা গেলাস দে। 500 বছরর এবাদত বেগ্গিন শেষ। বেগ্গিন শেষ। ফেরেশতা অলে হদ্দে, ওয়া, তোঁয়ার এবাদত হশ বছর? হদ্দে 500 বছর। তই বেহেশতত কি লইয়েরে যাইবা? ইন তো বেগ্গিন দি ফেলাইয়্যো এক গলস ফানির বদলাত। এন হঅনর সাথে সাথে ওই আবেদ যিবা আছে, ইবাত্তুন চোখ খুলি গেইয়্যে। ইবা বলে দূরত আল্লার হাঁছে সিজদাত ফরিয়েরে হাঁদের, ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, আঁই তো মনে গরি গেইলাম দে 500 বছরর এবাদত গরি বউত বেশ কিছু গরি ফেলাইয়্যি। আসলত দেইদ্দে না, না, এক গেলাস ফানির দাম যদি 500 বছরর এবাদত অয়, আঁই 500 বছরে হ গেলাস ফানি হাইয়্যি, এবাদত হদিগ্গিন গরা ফইত্তো। সুতরাং বন্দায় হনদিন এবাদত দিয়েরে জন্নত ন ফায়, আল্লায় যেদিগ্গিন নিয়ামত দিয়ে, শুধু ফানির নিয়ামত্তা ন, এক গেলাস ফানির নিয়ামতর দাম যদি এরে 500 বছরর এবাদত অয়, অ বন্দা, 60 বছর, 70 বছর হায়াতত আঁই আল্লায় তোঁয়ারে হদিগ্গিন ফানি হাবাইলাম, হদিগ্গিন ঠান্ডা ফানি হাবাইলাম, এই এক গেলাস ফানির দাম যদি 500 বছরর এবাদত অয়, তোত্তুন হদিগ্গিন এবাদত গরা ফরিবো শুধু ফানির নিয়ামতর বদলার লাই, জন্নত কি লইয়েরে ফাবি? সুতরাং হনো বন্দায় এবাদত দিয়েরে জন্নতত যাইবো দে নয়, জন্নতত যাইবো দে একমাত্র আল্লার দয়া দিয়েরে। সুবহানাল্লাহ। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش، دل بنه بر رحمت جبار خویش। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো বতে হাডাইয়েরে গেলে বিফদত ফরিগিয়ো। এই হায়াত ইয়ানরে সাজো গই, কেনগরি সাজাইবা দে, যেন মনে হয় এনগরি যদি চল্লি দে অয়, চুলার লাহরির মতো অই যাইয়ুম। আর যদি এরে যিয়ান যেভাবে আল্লায় ব্যবহার গরিবাল্লা হইয়ে, এভাবে যদি ইয়ানরে এভাবে ব্যবহার গরি দে অয়, তইলে আঁরা দামি অইয়ুম, দুনিয়াইতও দামি অইয়ুম, আখেরাতর মইধ্যেও দামি অইয়ুম। দুনিয়ার দাম যিয়ান আছে ইয়ান এত গুরুত্বপূর্ণ বিষয় নয়। আখেরাতত যদি এরে আল্লায় দাম দিয়ে দে অয়, হায়াতর মূল্য দিয়ে দে অয়, আল্লায় যদি ইজ্জতর ফয়সালা গরিয়েরে জাহান্নামত্তুন মুক্তি দিয়েরে যদি জন্নতর ফয়সালা গরি দে অয়, ইয়াত্তুন বড় সফলতা পৃথিবীত আর নাই। فمن زحزح عن النار وأدخل الجنة فقد فاز। আসল সফলতা অইয়ে দে হন্নান, যিবারে জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর গ্যারান্টি দিয়া গিয়ে। ইয়ান অইয়ে দে সফলতা। ইয়ানল্লাই এডে এক্কা হষ্ট গরা ফরিবো। ইন্দি এবাদতও গরা ফরিবো, আবার এবাদত গরেদ্দে ইবাত্তু মুসিবতও আইবো। ইন্দি এবাদতও গরের, আবার কিও? মুসিবত। মুসিবত কিয়ল্লা আইয়ে দে মাইনষত্তু? আচ্ছা, অনে হন চাই, মুসলমান অল যে মুসিবতত আছে, কাফের বেঈমান অলে দি মুসিবতত আছে না? নাই। তো আঁরা মুসলমান, আঁরা আল্লারে মানির, নবীরে মানির, নোয়াজ ফরির, এদিন গরনর ফরও মুসিবত বেগ্গিন আঁরার উঅর কা? হদে মানুষর উঅর যেই মুসিবত আইয়ে, মুসিবত ইয়ান দুই হারনে আইয়ে। এক্কান অইয়ে দে মানুষ ইবার গুনার হারনে আইয়ে। ما أصابك من حسنة فمن الله، وما أصابك من سيئة فمن نفسك। মানুষ অলর হাছে মুসিবত আইয়ানি দুই প্রকার। উগ্গা অইয়ে দে ইবার গুনার হারনে। নাফরমানি গরি গুনার হারনে ইবার উঅর মুসিবত আইস্যে। আর হদিন মুসিবত আইয়ে দে গুনার হারনে নয়, সম্মান বাড়াইবাল্লাই। মর্তবা, সম্মান বৃদ্ধি গরিবাল্লাই মানুষ ইবারে মুসিবতত ফেলায় আল্লায়। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে দে, হনো বন্দারে যদি আল্লায় এন এক্কান জাগাত লই যাইতো চার, এন এক্কান সম্মানী ফদত লই যাইতো চার, ইবায় আমল দিয়েরে এডে ফোঁছিত ন ফারের, ইবারে আল্লায় মুসিবতত ফেলায়। মুসিবত দিয়েরে ইবায় যেত্তে আল্লার হাছে মুসিবত, আল্লাহ প্রদত্ত মুসিবত ইনর উঅর সবর গরে, ওই সবরর মাধ্যমে আল্লায় বন্দা ইবায় আমল দিয়েরে যাই ন ফারেদ্দে স্থান ইয়ানত মুসিবতত সবর গরি দে সবরর মাধ্যমে সেই স্থান ইয়ানত আল্লায় ফোঁছাই দিয়ে। এতল্লা হনো মানুষর যদি মুসিবত আইয়ে, দেহা যার দে ইবা আগত্তুন বারে আরো অলস অই গিয়ে। আরো কি অই গিয়ে? মুসিবত আইয়ে মানুষ ইবা দুই হালত অইবো, দুই অবস্থা অইবো। ইবা আগে নামাজ দোয়া বেগ্গিন ঠিকঠাক মতো ফইত্তো, মুসিবত আইয়ে আর ইবা আর নোয়াজ ন ফরে। মাইনষে হইলে ওডা তুই নোয়াজ দোয়া ন ফরর দে, হদে আঁই নোয়াজ ফরি কি লাভ অইবো? এদিন নোয়াজ ফরি, দোয়ান আঁর গান ন ধরি ফেললে ওডা। ইবা মুসিবত আইয়নর ফরে এবাদতত্তুন দূরে সরি গিয়ে। তইলে বুঝা ফরিবো দে এই মুসিবত ইয়ান ইবাল্লাই ওয়াবাল। আর উগ্গা মানুষ, ইবার উঅর মুসিবত আইস্যে আর ইবা আগত্তুন বারে এবাদতর মাত্রা আরো বাড়াই দিয়ে। ইবা আগে শুধু ফরজ ফইত্তো দে, ইয়া তাহাজ্জুদ তো ফরের মুসিবত আইয়নর ফরে। তইলে বুঝা যার দে, এই মুসিবত ইয়ান আল্লাহ ইবারে দিয়ে দে, ইবার সম্মান, ইবার মর্তবা বৃদ্ধি গরিবাল্লাই। ইবার সম্মান মর্তবা বৃদ্ধি গরিবাল্লাই। তইলে বউত মানুষ আছে দে ইতারা এবাদত গরে দে বলে সাইডে সাইডে, সাইডে সাইডে এবাদত বুঝো না? অর্থাৎ এবাদত গরের, বেগ্গিন ঠিকঠাক মতো আছে, ভালা। এক্কা গরি বেহুঁশ অইলে মাত্র দূরত আবার ফিছে আই যাগই। কোরআন শরীফত আল্লাহ হদ্দে সূরায়ে হজ্জত, ومن الناس من يعبد الله على حرف فإن أصابه خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة ذلك هو الخسران المبين. মানুষ অলর মধ্যে কিছু মানুষ আছে দে ইতারা এবাদত গরে দে সাইডে সাইডে। এনে এবাদত গরের গরের, فإن أصابه خير اطمأن به. ইবাত্তু যেত্তে এবাদত গরের, ইন্দি ব্যবসা বাণিজ্য তো বেগ্গিন ঠিকঠাক আছে, ভালা, ঠিক আছে, চলে। وإن أصابته فتنة, যেত্তে ইবার হাছে এক্কান মুসিবতর খবর আইস্যে, উডা তার ট্রাক যিয়ানত গরিয়েরে শহরত্তু মাল আনর, ইয়ান উল্ডিয়েরে হালত ফরি গিয়ে। انقلب على وجهه. ইতে লেজ তুলিয়েরে ফিছাদি যাগই। মাইনষে হদ্দে, তুই আগে আজান দিলে মসজিদত যাইতি, ইয়া ন যর দে, কিয়ল্লা? আর মালর ট্রাক্কান হালত ফরি যাইতো, আর নমাজ ফরি গেলে। নাউজুবিল্লাহি মিন জালিক, আল্লাহ হদ্দে خسر الدنيا والآخرة. ইন্দি দুনিয়াও আরাইয়স, ইন্দি আবার এই মুসিবত ইয়ানত সবর ন গরিয়েরে তুই আপত্তিকর হতা হই এবাদতত্তুন দূরে সরি আহেরতত আরাইয়স। ইবারে আঁরার দেশত হয় দে আমো গেইয়ই, ছালো গেইয়ই। এতল্লাই হনো মানুষর উপর যদি মুসিবত আইয়্যে দে, বুঝা ফরিবো দে, এই মুসিবত ইয়ান হয়তো আঁর গুনার হারনে আল্লায় আঁরে দিয়ে গুনা মাফ গরাইবার লাই, অথবা এই মুসিবত ইয়ানত যদি আঁই সবর গরি দে অয়, এই আল্লায় আঁরে মুসিবতত সবর গরি দিয়ে ইয়ানর হারনে এমন এক্কান সম্মানর মকাম আল্লায় আঁরে দিবো দে, যিয়ানত আঁর আমল দিয়েরে ফোঁছা ন যায়। সবর হয় দে ইবাল্লে। সবর ইবা একদিন দুদিন গইল্লে নয়। ইয়াকুব আলাইহিস সালামে সবর গরি দে লাগাতার 40 বছর। এতদিন সবর গরি। এন হাঁদা হাইন্দে দে, এক্কু হাঁদানির চড়ে চোগর জুতি উদ্দো গেইয়্যে হদ্দে, চোগ উদ্দো আর ন দেহে। হাইনতে হাইনতে চোগর ফানি যাইতে যাইতে ফোয়াল্লা হাইন্দে দে। যেত্তে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কুর্তা, পাঞ্জাবি, ভাইয়ে অলর ফোঁয়ারে এডে কেনানর মধ্যে বাফর এডে ফাঠার, কেনান শহরত যেত্তে ইউসুফ আলাইহিস সালামর পাঞ্জাবি লইয়েরে ভাইয়ে অল ঢুইক্কে, قال أبوهم إني لأجد ريح يوسف لولا أن تفندون. ইয়াকুব আলাইহিস সালামে হদ্দে, তোরা যদি আঁরে বুড়া হালে হত কিছু ন হইনে, এইল্লা হতা ন হস, তইলে আঁই তোরারে এক্কান হতা হইদ্দে, لأجد ريح يوسف, আঁই ইউসুফর খুশবু ফাই। এডে যারা আছো ন হদ্দে, কি হয়? হঁত্তে ইউসুফরে, হঁত্তে এডে গুরা থাইতে গাতর ভিতর ফেলাই দিয়ে, এত বছর বাদে বলে আঁর বাজির ইউসুফর খুশবু ফাদ্দে। ই হদিন পসিবল হতা নিয়া, ইম্পসিবল, ইন অসম্ভব হতা, ইন কেনে সম্ভব অইবো? বেগ্গুনত্তুন এইল্লা লাগে। কিন্তু ইবা তো আল্লার পয়গাম্বর, ইবার নাক ইবা অইন্য জনর নাকর নান না। ইবার নাক ইবা ইতে বউত দূরত্তু তাই ঘ্রাণ ধরি লইত ফারিবো। কিছু মানুষর নাক আছে তো বেশ কম। নাকি? আঁরার নাক অইয়্যে দে এব্বে ফঁচা। হালাল হারাম হনো পার্থক্য নাই। হারাম মিন আরো বেশ সুগন্ধি লাগে। ন? এতল্লা ভাত হাইতে হইলে মাত্র যাইগি। যাচাই ন গরি দে মানুষ কি হিসাবে হানা ফিনা হাবার দে। ই হনো যাচাই গরনর প্রয়োজন বুলি মনে ন গরি। হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, যিবার নামে পটিয়া মাদ্রাসা অইয়্যে। ইবারে বলে একগিয়ে দাওয়াত দিয়ে দে, ভাত হাইতে গিয়ে। ভাত এভাবে তস্তহানা বিছাই, হানা ফিনা বেগ্গিন রেডি গরি। মৌলানা জমিরুদ্দিন সাব, গঙ্গুহি রহমতুল্লাহ আলাইহির খলিফা, ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির পীর সাব। হানা ফিনা বেগ্গিন রাইক্কে। হুজুর তানও মাদ্রাসাত্তুন আরো দুই চাইর ফাঁচ জন লইয়েরে হানা হাইতে গেইয়্যে, যেই মাত্তর বলে মৌলানা জমিরুদ্দিন সাবে যেত্তে রুইত মাছর হল্লা, এতর রুইত মাছর যে একটা হল্লা বাদে আর কিছু আছে না? 5 কেজি অলা রুইত মাছ অইলে এডে 3 কেজি হল্লা। হল্লা যেত্তে এনগরি ডঁর বাদিয়াত গরি, জুলুমত গরি আনিয়েরে এডে দিয়ে উদ্দি বর ফাতা তর ফাতা ছিডি দিয়ে। মৌলানা জমিরুদ্দিন সাব বলে, রুইত মাছর হল্লা ইবা আননর সাথে সাথে নাক চিবি দিল। সাহাবে দে মনে গইজ্জে দে, ঘরর বাইশে হনো ফোয়া চাই ফেহানা তেহানা গরি দিয়ে বাস উঠের দে কেন নাক চিবি দিয়ে দে আল্লাহ। আর নইলে তো বর ফাতা তর ফাতা দিয়ে তো খুশবু অনর হতা। এদ্দুরত বলে উডিয়েরে আইয়ার কি। সাহাবা দে হদ্দে, কিরে ও মৌলভী সাব, ভাতর দঅত দিলাম, বাইরগা ভাত ফেলাই যঅর কিন্তু গম নয়। বাইরগা ভাত ফেলাই যঅন, ইন গম নয়। ইন হইল্যা যঅর গই? ভাত ন হাইবা না? হদ্দে না, হাই ন ফাইজ্জুম। আড়া আগে। এন বড় হুজুরে ন হাইলে আরো ফোঁয়ারা গিয়ে দুন হাইত্তারেন না। উনো আগে হয়তো উডলত দিলে হাই গিয়ে, মাদ্রাসাত ভাত বন্ধ গরি ফেলে আর কেন গরিবি? মাদ্রাসাত আই, ইতে হয়তো হনো একটা বেকুব অইয়ে দে অইবো। একবারে কেরিয়া তেরিয়া ভরিয়েরে মাছ টাছ ভাত টাত লইয়েরে আবার আরে আটাজারি মাদ্রাসাত আই। আইয়েরে যেত্তে হুজুরর রুমত ঢুকের, হুজুরে হদ্দে বলে, "ইন ভাত দি রাহো। তুঁই আইয়ো। কেরিয়া ভাত দি রাহি তুঁই আইয়ো।" কি? হদ্দে অনে ভাত ন হাইলান দে। অ তুঁই মাছ যিবা, তোঁয়ার মাথা আইন্নো আঁর সাম্মদি, হডিয়ার মাছ। ও ভাই, আঁর ফঅরের মাছ। ফঅরের শিয়ার ধার হজন? হদ্দে আঁরা ছঅ ভাই এরি। আর ফাঁচ ভাই হডে? হদ্দে এক ভাই আছে নি? আছে ভাই, ইতারা ন থাহে, ইতারা বিভিন্ন জাগাত বাসা লই থাহে। তো মাছ চাইবার সতি ইতারাত্তুন অনুমতি লওয়া গিয়ে না? হদ্দে না, না, আঁরাত্তুন এইল্যা অনুমতি নাই, নিয়মতান্ত্রিক ভাবে এইল্যা যাত্তু লাগে তে চাই চাইয়েরে হাই দে। এইল্যা ধরা বাঁধা নাই। তো তুঁই চঅদ্দে এ টাইমর মইধ্যে জালর মইধ্যে মাছ যিবা আইস্যে 5 কেজি অলা। আর উগ্গুয়া আছে দে ইতে চাদ্দে এত্তে আইস্যে দে 1.5 কেজি অলা। তো ইতার মন্নান ছোড ন অইবো? শিয়ার তো সমান সমান। কিন্তু জায়েজ অইতো ন। ইন হারাম দে, হারামর গন্ধ আঁর নাকে ধরি ফেলাইত্তারে। এতল্লা তুঁই মাছর ফিয়ালা আননর সাথে সাথে আঁই হারামর দুর্গন্ধ ইবা ফাইয়্যি দে, আঁই তাড়াতাড়ি নাক চিবি ধরি আই গিয়ি। সুবহানাল্লাহ। দেইক্যো নি, নাক হারে হঅ? ইন এইল্যা আল্লাহ প্রদত্ত কিছু বিশেষ ব্যক্তি অলরে আল্লায় দে, বিশেষ গরি নবী অলরে দে। নবী অলর ফরে সাহাবায়ে কেরাম, তাবেইন, তবে তাবেইন, এইল্যা আল্লার কিছু আউলিয়ায়ে কেরাম অলরে আল্লায় এইল্যা কিছু নাক দান গইর্গে, যেই নাকে হালাল হারাম পার্থক্য গরিত্তারে। আজি আঁরার নাক ফঁচি গিয়ে দে, হালাল হারাম পার্থক্য গরি ন ফারির দে, মুসলমান এন ভাবে বরবাদ দিয়ে দে, যেদিক্কিন দোয়া গরের এক্কানও আসমানর উঅরে ন যার, বেগ্গিন এম্মিক্কা। হারন কি? ফেট হারাফ অই গিয়ে দে। এলম হেকমত জায়েদ আজ লোকমা হালাল, এলম হেকমত জায়েদ আজ লোকমা হালাল, এশক রিক্কত জায়েদ আজ লোকমা হালাল। হর পলিদি পেশে মা রুসওয়া শওয়াদ, খুগে সগ রা শক্কর হালওয়া শওয়াদ। হযরতে ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম অনেক দূরত্তু তাই হদ্দে, "إني لأجد ريح يوسف لولا أن تفندون." তোঁয়ারা যদি আঁই বুড়া হালে হত কিছু ন হইনে, এইল্যা হতা যদি আঁরে ন হঅ, আঁরে দোষারোপ ন গরো, আঁই তোঁয়ারারে এক্কান হতা হইদ্দে, আঁই ইউসুফর গেরান ফাইর। এন হঅনর সাথে সাথে বেগ্গুনে হদ্দে, "قالوا تالله إنك لفي ضلالك القديم." ইয়াকুব আলাইহিস সালামর চতুর্পাশে যারা আছে, উনে হদ্দে, বাজি দেহন নাই যে ফুরান দে হাইল্যা ইউসুফর হতা ভুলি ন ফারদ্দে। ইন নাই, ইন এতদিন আড্ডি টাড্ডি তো ফঁচি গিয়ে ফেলে। কেন বলে ইউসুফ ইউসুফ গরের দে। কিন্তু যেত্তে ভাইয়ে অলে আইয়েরে বাফরে হঅর, "আব্বু, আঁরা ভাই যিবারে ষড়যন্ত্র গরি কেনানর গভীর কূপর মইধ্যে নিক্ষেপ গরি গেলাম, আঁর ভাই ইউসুফ ইবা বাঁচি আছে, বাদশা যিবা মিশরর ইবা আঁর ভাই।" সুবহানাল্লাহ। এতল্লা বন্দা, তুঁই যিয়ান চঅ ইয়ান ন অইবো। ইউসুফ আলাইহিস সালামর ভাইয়ে অলে চাইল দে ইউসুফ শেষ অই যগগই, গাতত ফেলাই দিয়ে মরি যাইবোই, উডি ন ফারিবো। কিন্তু আল্লাহ হদ্দে, না, না, তুই চাবি দে ইয়ান ন অইবো, আঁই চাইয়ুম দে ইয়ান অইবো দে। তুই তো চাইতে 41 সাল ফইয্যন্ত চালি, কিন্তু আঁই ন চাই, তরগান ন অইবো, আঁই আল্লাহ যিয়ান চাই ইয়ান অইবো দে। কাদেরে কুদরত দারি বর কমাল, কাদেরে কুদরত দারি বর কমাল, আনতা হাসবি, আনতা রব্বি জুল জালাল। অ বন্দা, তুঁই চাইবা দে ইয়ান ন অইবো, আঁই যিয়ান চাইয়ুম ইয়ান অইবো দে। তুঁই 41 সালত টার্গেট দিলা, আঁই 41 সাল অই যার আরো অর্ধক আগে 24-অর মইধ্যে অল আউট গরি দি, তোঁয়ারগান ন অইবো, আঁই আল্লাহ যিয়ান চাই ইয়ান অইবো দে। ইউসুফ আলাইহিস সালামর ভাইয়ে অলে চাইল দে, ইউসুফ আলাইহিস সালামরে সমূলে বিনাশ গরি দিবো, একেবারে ধ্বংস গরি দিবো। এক্কুবারে ঘরত আইন্যে ফরে ফান গরিবো। আল্লাহ হদ্দে, না, না, তারা চাবি দে ইয়ান ন অইবো। আঁই চাইদ্দে ইউসুফরে গর্তর ভিতরত্তুন তুলিয়েরে মিশরর প্রধানমন্ত্রী বানাই দিয়ুম। সুবহানাল্লাহ। হারগান অইবো দে? আল্লাহ যিয়ান চায় ইয়ান অইবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, ইয়াকুব আলাইহিস সালামে এন ভাবে সবর গইজ্জে দে, আল্লায় সবরর বিনিময়ে ইয়াকুব আলাইহিস সালামরে যেঁত্তে আইয়েরে ভাই অলে হইয়্যে নিজর ফুয়ালে, আব্বু, আঁর ভাই ইউসুফরে তো বাঘে হাই ফেলাইয়্যে, কিন্তু ইয়াকুব আলাইহিস সালাতু ওয়াস সালামে এত্তে শব্দ কি হইল? ফাসাবরুন জামিল, ওয়াল্লাহুল মুস্তাআনু আলা মা তাসিফুন। আঁই সবর গরি। এই সবরর ফলাফল কি দিয়ে দে? ইউসুফ আলাইহিস সালামর বিরুদ্ধে এদিন ষড়যন্ত্র গরনর ফরে ইউসুফ আলাইহিস সালামর ফুরা জিন্দেগিয়ান অইয়্যে দে মুসিবতর উঅর গেইয়্যে দে। ইউসুফ আলাইহিস সালাম বাদশা অনর ফরে নাকি অদ্দে শান্তি অদ্দে, বাদশা অনর আগ ফইয্যন্ত এক হাজার মুসিবতর উঅর মুসিবত ন? কেনে? ইউসুফ আলাইহিস সালামরে যেত্তে জেলত দিয়ে, তো জেল সুপার যিবা আছে, ইবা বলে ইউসুফ আলাইহিস সালামরে হদ্দে, আঁত্তু অনরে বেশি মহব্বত লাগে। হনে হদ্দে? জেল সুপারে। ইউসুফ আলাইহিস সালামে হদ্দে, আঁই আল্লাহর ওয়াস্তে তোত্তু মাফ চাই, বাজি, আঁরে মহব্বত ন গরিস। হয়, কিয়া গরি কে হয়? হদ্দে দুনিয়াত আঁর জীবনর শুরু অইতে যেদুগ্গুন আঁরে মহব্বত গইজ্জে, প্রত্যেক জনর হারনে আঁই মুসিবতত ফরি। গুরা থাইতে আঁর ফুয়ে মহব্বত গইজ্জে, চুর বানাইয়্যে। ইউসুফ আলাইহিস সালামর ভাই উগ্গুয়া আছিল, হাকিকি ভাই, বিনিয়ামিন। এই বয়স অইতে মা মারা গেইয়্যে দে, ইউসুফ আলাইহিস সালামর ভাই সহ, ইউসুফ আলাইহিস সালাম সহ, ইতারারে লালন ফালন গরিবল্লা ইয়াকুব আলাইহিস সালামে দিল দে হালার হাঁছে, ফুর হাঁছে। ইতারার ফু ইয়াকুব আলাইহিস সালামর বইন, বাফর বইনর হাঁছে ফাটাইল। তো বইনর এডে যেত্তে কিছুদিন থাইয়েরে ইতারা ফরফর গিয়ে আবার ঘরত আই ন যাইবো, এহন ফুয়ে ভাইফুতরে যাইতে দিতে ন চার। আর ইউসুফ আলাইহিস সালাম এইল্লা দে, যাইতে দিতে চায় দে এইল্লা ন দে। তহন রা ফরের, কেনগরি রাইবো? তো ফুয়ে এক্কান প্ল্যান গরি দে হইলে, ইউসুফ আলাইহিস সালাম ঘুম গেইয়্যে, ইউসুফ আলাইহিস সালামর কেইলর রেশমর মইধ্যে ওই উগ্গুয়া আন্টি, স্বর্ণর উগ্গুয়া আন্টি, ইয়ারে বাঁধি দিয়ে। বাঁধিয়েরে গঞ্জি চাপাই দিয়ে। ইয়া ভাই ইউসুফ আলাইহিস সালাম গেইয়্যে। তো যনর ফরে এই জমানার মইধ্যে চুরির শাস্তি আছিল দে, قالوا جزاؤه من وجد في رحله فهو جزاؤه। চুর যিবা আছে ইবারে, যার জিনিস চুরি গরি ইবা লই যাইবো। চুরির শাস্তি অইয়্যে দে চুর ইবা। আর থাড়ন তার থাড়ন নাই। এতাল্লাই ইউসুফ আলাইহিস সালামর ভাই বিনিয়ামিনরে রাইতো চাইয়ের, ইউসুফ আলাইহিস সালামও কি গইজ্জে দে? ওই মাফি মাফি দেদ্দে ফিয়ালা ইবা বিনিয়ামিনর থইলার ভিতর ঢুকাই দিয়ে দে কিয়ল্লাই? চুরিত বাজাইয়েরে অইলেও ভাইয়রে হাঁছে আনি ফেলে ফেলে, কৌশল গরিয়েরে। ইয়াকুব আলাইহিস সালামর বইন ইউসুফ আলাইহিস সালামর ফু অই যেত্তে ইউসুফ আলাইহিস সালামরে সহজিক্কে ফোঁছাইতো ন চার, এই বাহানা ইয়ান গরিয়েরে ফোঁছাই দিয়ে। হতদিন বাদে আবার আইস্যে 2 দিন ফরে। অদ্দা, আঁর ঘরত তো উগ্গুয়া আন্টি আছি গিয়ে। ইবা হনো ইউসুফে চুরি গরি লই আইস্যে নি? এই, আঁর ফুয়ারে চুর ন হইস। আচ্ছা, চাই না, তারফরে চেক গরি দেহে দে ইউসুফর ফেঁজা। আবার লই গিয়ে। তো ইউসুফ আলাইহিস সালামে হদ্দে, গুরা থাইতে ফুয়ে মহব্বত গইজ্জে, আঁরে চুর বানাইয়্যে। আবার বাদশার ঘরত বাফে মহব্বত গইজ্জে, এডে আবার বাফর এডে আইয়নর ফরে বাফে মহব্বত গইজ্জে, ভাইয়ে অলে গাতত ফেলাইয়্যে। এত্তুন তুলিয়েরে আঁরে মিশরর বাদশার ঘরত আইন্যে, জুলাইখায় মহব্বত গইজ্জে, ইয়ারে জেল ফইয্যন্ত আইস্যি। তুই মহব্বত গইল্লে আবার ফাঁসিত যা ফরিবো, আল্লাহর ওয়াস্তে আঁরে মহব্বত ন গরিস। এদিক্কিন হষ্ট, ইউসুফ আলাইহিস সালামর ফুরা জীবন না, এদিক্কিন সংগ্রাম, এদিক্কিন হষ্ট। এই বেগ্গিনর ফরও ইউসুফ আলাইহিস সালাতু ওয়াস সালাম এন ভাবে সবর গইজ্জে দে, আল্লাহ পাক রব্বুল আলামিন, বাফে সবর গইজ্জে, ফুয়া ফিরাই দিয়ে, ফুয়ায় সবর গইজ্জে, আল্লায় মিশরর রাজা বানাই দিয়ে। সুবহানাল্লাহ। এতল্লা হদ্দে পৃথিবীত আল্লাহর যেদিক্কিন নেক আমল ভালা হাম আছে, ইনর বদলার এক্কান ফরিমাণ আছে। ইয়ান গরো সোয়াব দিয়ুম, ইয়ান গরো সোয়াব দিয়ুম। কিন্তু সবরর প্রতিদান বলে বেলা হিসাব। إنما يوفى الصابرون أجرهم بغير حساب। এতল্লা মুসিবত আইবো, হষ্ট ফাইবান অনে, বুঝিবান দে, এই হষ্ট ইয়ান হয়তো আঁর গুনাহ মাফ অইবল্লা দিয়ে আল্লায় গুনার হারনে, অথবা আঁর ইজ্জত সম্মান বৃদ্ধি গরিবল্লাই দিয়ে। শেখুল ইসলাম তকি উসমানী সাব এক্কান ঘটনা লেইক্কে দে, উগ্গা ইহুদি বলে মরি যারগই, মরিবার আগদি ইবাত্তু হাইতো মনে হদ্দে মাছ। আর উগ্গা ইমানদার মরি যারগই, ইবাত্তু হাইতো মনে হদ্দে মধু। ঘটনা অইয়্যে দে, ইমানদারর ঘরত মধু আছে, ইহুদির ঘরত মাছ নাই। ইমানদার ইবা আল্লার দুস্ত না দুশমন? ন মাতর। দুস্ত। ইহুদি ইবা দুশমন। তইলে দুশমনও মারা যার, দুস্তও মারা যার। দুশমনত্তুন হাইতো মনে হদ্দে মাছ, কিন্তু মাছ নাই। দুস্তত্তুন হাইতো মনে হদ্দে মধু, কিন্তু কি আছে? আল্লাহ বলে ফেরেশতা দুয়ারে ডাই হদ্দে কে? তুই যাইয়েরে ইহুদির ঘরর মইধ্যে মাছ নাই, বাআত্তুন উগ্গা মাছ দিয়া গই। আর উগ্গারে ডাইয়েরে হদ্দে, তুই যাইয়েরে ওই মুসলমানর ঘরর মইধ্যে মধু আছে দে, মধুর বোতল্লা বার মিক্কা ফেলাই দে গই। হাইনি মারে বার। ই হাইত্যে নিয়া? ভুলডা নয়? ইমানদারত্তুন হাইতো মনে হদ্দে মধু। তো মধু ন থাইলেও আল্লায় ব্যবস্থা গরি দিবো দে না? ইহুদিত্তুন হাইতো মনে হদ্দে মাছ, থাইলেও তো মাছ ইবারে এমমিক্কা মেডির ভিতর গাড়ি ফেলাইবো দে না? কিন্তু ওই একই ঘটনা, হদ্দে আল্লায় ফেরেশতার মাধ্যমে ইমানদারর ঘরত্তুন মধু ফেলাই দিয়ে, ইহুদির ঘরর মইধ্যে মাছ লই যাই দিয়ে। ফেরেশতা অলে হদ্দে, আল্লাহ এন কইতো, আল্লাহ হদ্দে এন কইতো, ইয়ান তরা ন হইস, তরার হাম অইয়্যে দে আঁই যিয়ান অর্ডার দিই ইয়ান গরন। ফেরেশতা মানে কি? আল্লাহ যিয়ান অর্ডার দিয়ে ইয়ান গরন। এডে নাফরমানি হয় দিন নাই। ফেরেশতা অলত্তুন নাফরমানি গরনর হনো মন মানসিকতা উদ্দো নাই। এতল্লাই ইতারারে নবীও ন ফাটায়। নবী ফাটা ফরে দে হডে? যে বালা হারাফ দুনিয়ান গরিত্তারে, এডে নবী আইয়েরে বালান ঠিক গরি দিবো, হারাফত ন বাইস্তে হইবো। তে যিবা বালা বাদে হারাফ ন উদ্দো গরে, এডে নবী গেলে লাভ। তো আল্লার হুকুম ফালন গরিবল্লাই ফেরেশতা অলে তো ইয়ান গরি। আইচ্ছা, গরি আইয়েরে আল্লাত্তু ফুছার লদ্দে, আল্লাহ, এক্কা জাইনতাম চাইদ্দে আজিয়ার ঘটনান বেশি আতঙ্কিত মিক্কা লাইগ্যে। এন কেন অইলো? ইহুদি ইবা দুশমন। ইতাত্তু মাছ হাইতো মনে হর। তো মাছ আছে দে ইবা এমমিক্কা মেডির ভিতর গাড়ি ন ফেলাই, বাআত্তুন লই যাইয়েরে মাছ দিয়েলে। আর ইমানদার ইবা অনর দুস্ত, অনর বন্ধু, ইবাত্তুন মধু হাইতো মনে হদ্দে, মধু ইনত্তু লইয়েরে বার মিক্কা ফেলাই দিতে হইলে ঘটনা কি? আল্লাহ হদ্দে ইহুদি যিবা আছে বেইমান, ইবাল্লাই আঁই দুনিয়া ইয়ান বানাইয়ি দে জন্নত। বেইমান কাফের অলল্লাই দুনিয়া ইয়ান দে কি? الدنيا سجن المؤمن وجنة কাফেরল্লাই দুনিয়া ইয়ান দে জন্নত, ইমানদারল্লাই জিয়লহানা। তো জন্নত হয় দে হারে? যিয়ান চায় ইয়ান গইত্তে ফারে। জন্নতর মইধ্যে যিয়ান চায়, যিয়ান চায় ইয়ান ফাইবো, তার নাম জন্নত। খতিবে আজম রহমতুল্লাহ আলাইহি যেত্তে ওয়াজ ইয়ান গরি বলে, মানুষ উগ্গা বলে হদ্দে, হুজুর, যিয়ান চায় ইয়ান ফাইবো বুলি হয়, আঁই সুঁড়া ফাইয়ুম না? তো খতিবে আজমে হদ্দে, ফাবি নি সুঁড়া, কিন্তু অইনর লাক্কা গরি দুজখত যা ফরিবো, ফারিবি নি? হয়, তইলে ন হাইয়ুম। হয়, তত্তু এডে হাইতে মনে ন হইবো। জন্নত হয় দে হারে? যিয়ান চায়। ولكم فيها ما تشتهي أنفسكم ولكم فيها ما تدعون। অ বন্দা, জন্নত হয় দে যিয়ান চাইবা ইয়ান ফাইবা। আল্লাহ হদ্দে, আঁই কাফের অলল্লাই দুনিয়া ইয়ানরে জন্নত বানাইয়ি। ইতাত্তুন মরিবার আগে মাছ হাইতো মনে হর। এহন যদি মাছ ন হাবাই, ইতে কিয়ামতর ময়দানত আইয়েরে যদি হয়, ও আল্লাহ, অনে তো হইলান দে দুনিয়া ইয়ান আঁরাল্লাই জন্নত, জন্নতত যিয়ান চাই ইয়ান ফাই। আঁই এক্কা মাছ হাইতো চাইলাম দে, মাছ কা হাই ন ফারি। এতাল্লাই ইতাল্লাই জন্নত দে, আঁই দুনিয়ার মইধ্যে ইতার আশা বেগ্গিন ফুরাই ফেলাইয়ি দে কিয়ল্লাই, আখেরাতত আইয়নর সাথে সাথে গেঁড়ি ধরিয়েরে জাহান্নামত ফেলাই দিত ফারিবা। ইতাল্লাই তো এডে কিছু নাই। কাফের অলল্লাই সব কিছু অইয়্যে দে দুনিয়া। কাফের অলর সব কিছু কি? আঁরার সব কিছু আখেরাত। এতল্লাই যার সব কিছু দুনিয়া, ইয়ানো যদি ফুরি যাগই অইন ধরি, তার তো আছে কি? ন মাতো। ইসরাইলর মইধ্যে জ্বলেদ্দে ন নে? কিছুদিন আগে আমেরিকাত জ্বইল্লে দে ন নে? তো যাল্লাই অইয়্যে দে দুনিয়াই সব, ইয়ানো যদি ফুরি যাগই, তার তো আর কিছু আছে না? তো আঁরাল্লাই যেত্তে আখেরাত সব, দুনিয়াত আঁরাত্তু যেদিক্কিন হারি লবি লবি, যেদিক্কিন মারিবি মারিবি, ইন লইয়েরে আঁরা টেনশন ন গরি কিয়া? আঁরার আসল টার্গেট দুনিয়া ন, আসল টার্গেট কি? আখেরাত। এতল্লাই ইমানদার যিবা আছে ইবা রুইলেও লাভ, কিলতে আইলেও লাভ। ইন কি এক্কান হয় দে আঁরার দেশত? রুইলে 60, ন রুইলে 80, কিলতে আইলে আরো বেশি। ইমানদার যদি অইয়ে দে অয়, দুনিয়াত হাইত ফারি, ন ফারি, ইয়ান ফাই, ন ফাই, ইন হনো কিছু চঅনর হতা নাই। কলমা ফরিগিয়ে দে, নিম্ন শ্রেণীর উগ্গা ইমানদাররে আল্লায় 10খান দুনিয়া ফান জন্নত দান গরিবো। 10খান দুনিয়া ফান। এত সহজ না। আল্লায় হঅদ্দে কাফেরল্লাই দুনিয়া ইয়ান অইয়ে দে জন্নত। এতাল্লাই জন্নতত যিয়ান চায় ইয়ান ফাই দে। আঁই ইতাল্লাই বলিয়েরে মাছর এন্তেজাম গইর্গি। আর আঁর বন্দা যিবা ইমানদার, ইতাল্লাই তো দুনিয়া সব কিছু নয়। আঁই ইমানদার বন্দা ইবারে মধু হাইতো ন দি দে কিয়ল্লাই? আঁর ওই ইমানদার বন্দা ইবার জিন্দেগির গুনা বেগ্গিন মাফ অইয়ে, শুধু এক্কান গুনা বাকি থাকি গিয়ে, ওই বন্দা ইবায় মাফ চাইত ন ফারে। মিত্যুর আগে যদি মধু হাইতে ন ফাই এক্কা গরি হষ্ট ফাই, মুসিবত ফাইয়েরে যদি ইবায় সবর গরিয়েরে যদি থাইক্কে দে অয়, ওই সবর গরিয়ে দে ইয়ানর হারনে গুনা ইয়ান আঁই মাফ গরি, ফবিত্র বানাই কবরত আইয়নর সাথে সাথে ফেরেশতা অলরে হইয়ুম দে, فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। ও আমার ফেরেশতা, ইমানদার যিবা আঁর বন্দা আছে, আঁর বন্দা ইবা যেহেতু ইমানদার, ইবাল্লা দুনিয়া সব কিছু নয়, দুনিয়াত ফক গই ন ফক গই, আঁই আখেরাতত বন্দা ইবারে জন্নতর উপযোগী বানাইবল্লাই মধু হাইতো ন দিয়েরে সাময়িক হষ্ট দি দে কিয়ল্লাই? ইমানদার মুসিবতত ফইল্লেও আল্লায় প্রতি মুহূর্তে মুহূর্তে ইমানদারর গুনা মাফ গরি দে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার জীবনত যত প্রকারর মুসিবত আইবো আইয়ক, ইনর মইধ্যে সবর গরিবেন, অস্থির ন অইবেন। আঁরে দেইক্কে দে নে, আঁরে ফাইয়ে দে নে, ফোয়ার উয়া দেইক্কে দে নে, উগ্গুয়া ফোয়া, ইবারে লই যাইতো হইয়ে দে, ইতারও 10 আছে দে, ন দেহে নে, দোয়ান আঁরগান দেইক্কে দে নে, অইন ধরিবল্লাই। এই জাতীয় হনো অভিযোগর হতা আল্লার হাঁছে অভিযোগ ন গরিবা। কি হইবা? যারও জিনিস তারত লই গিয়ই, ইন তো এক্কানও আঁর নয়, ইন তো আল্লায় আঁরে দান গরি গেল দে। যিবায় দিয়ে ইবায় লই গিয়ই, চাইলে ইয়াত্তুন বেশ দিত ফারে। এন হইয়েরে সবর যদি গরি গিয়ন দে অয়, আল্লাহ হঅদ্দে, إنما يوفى الصابرون أجرهم بغير حساب। ও বন্দা, সবর যদি গরি গিয়ো দে অয়, আঁই তোঁয়ারে বেলা হিসাব বদলা দান গরিয়ুম। সুবহানাল্লাহ। এতাল্লাই সাজাইয়েরে যঅ, যেদিন মুসিবত আইবো আইয়ক। হঅদ্দে হুজুর, যেভাবে অনে সাজাইতে হন, হানরে কেনগরি সাজাইবা, গান বাজানা ন ফুনিবা, গিবত ন ফুনিবা, চোগরে কেনগরি সাজাইবা, বেফর্দা মাইয়াফোয়া ন চাইবা, গান বাইদ্য বাজানা ন চাইবা, আল্লায় নিষেধ গরি দে জিনিস ইনত্তুন চোগরে বাঁচাই চোগ ইবারে সাজো, হানরে বাঁচাই হানরে সাজো, জিব্বারে বাঁচাই জিব্বারে সাজো, ইনরে এন ভাবে উপযুক্ত গরিবান দে, অনে এন্তেকাল অনর সাথে সাথে ফেরেশতা অল বেগ্গুন, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي। এভাবে গরি আল্লার ফেরেশতা অল আইয়েরে মৃত্যুর বিছানার মইধ্যে যে জন্নতর স্লোগান দে, এইল্লা এক্কান জীবন গঠন গরিত ফারন চঅগই। তই অনর জীবন ইয়ান সফল। এনে রাজনীতি বেগ্গিন গরি গিয়ো, ফদ হম ন ফঅ, মন্ত্রিত্ব ফাইয়ো, রোড ঘাটও বেগ্গিন গরি গিয়ো, দেশর মাইনষে অনরে বেশি মহব্বতও গরি গিয়ে, ফত্যেক সেন্টারে সেন্টারে অনর ছবিও তুইল্লে, হ্যাঁ, অমুকের আশীর্বাদ, ফলানা ভাই জিন্দাবাদ, বউত কিছু কিছু তোঁয়ার বেফারে হইয়ে, তোঁয়ার ঢাহা দিতে এতে ছবি টবিও তুইল্লে, তুঁই একবারে সেরিমিক্কা শোহরত ইয়াফতা অইয়ো, বেগ্গিন ঠিক আছে, ইন বেগ্গিন গরিয়েরেও যদি আল্লার আদালতর মইধ্যে যাই, দুনিয়ার ইন এক্কানও যদি ন টিকে দে, তুঁই বিফল। ইন এক্কানও ন টিকিবো, বিফল। আর যদি তোঁয়ারে দুনিয়াত হনিক্কায় ন চিনে, এনে ফেরেশতা ইয়া, রিক্সা চালায়, ভ্যানগাড়ি চালায়, কিন্তু নামাজর টাইমত সাথে সাথে নামাজ ফরিবো। ফরিয়ার হক অল, অফরর হক ন হাই, হালাল রুজি রোজগার গরিয়েরে, শাক দিয়েরে হাই, হারামত্তুন মাছ গোস্ত ন হাই। এভাবে গরি চলের দে ইবা রিকশাওয়ালা অইলো আখেরাতর বাদশা। আর এডে দুনিয়ার মন্ত্রী অইয়েরে যদি এরে দেশর টিঁয়া আত্মসাৎ গরি গিয়ে দে অয়, জনগণর হক মারি গিয়ে দে অয়, ক্ষমতার বল দেহাই আরেকজনর জাগা দখল গরি ক্লাব বাঁধি ফেলাইয়ে দে অয়, আরেকজনর বর দিন্না জাগা ফুরিয়েরে ফজট গরি ফেলাইয়ে দে অয়। মানে নয়, ইন বেগ্গিন গরিয়েরে তোঁয়ার নাম অইয়ে, ইক্কা গেলেও ফলানার, ইক্কা চাইলেও ফলানার, ইক্কা গেলেও হদ্দে ইতার। ইন শুধু নাম্মান অইয়ে দে। কিন্তু এই ইনর হারনে এডে দুনিয়ার মইধ্যে রাজাগিরি গরি গিয়ো, আখেরাতত যাই দেহা দে তোঁয়ার নান ভিক্ষুক আর নাই। তোঁয়ার নান ভিক্ষুক আর নাই। এতল্লাই দুনিয়া হদ্দুর গরিবা দে। قال ابن المبارك, বিশ্ববিখ্যাত মুহাদ্দিস আব্দুল্লাহ ইবনে মুবারক, আমিরুল মুমিনিন ফিল হাদিস। ইমাম বুখারী রহমতুল্লাহ আলাইহিরে যেভাবে আমিরুল মুমিনিন ফিল হাদিস হোয়া যায়, আব্দুল্লাহ ইবনে মুবারক ইবা আমিরুল মুমিনিন ফিল হাদিস। আব্দুল্লাহ ইবনে মুবারক হদ্দে, اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها. তুঁই দুনিয়াল্লাই এদ্দুর গরিবা, যেদ্দুর দুনিয়াত থাইবা। আখেরাতল্লাই এদ্দুর গরিবা, যেদ্দুর তোঁয়াত্তুন আখেরাতর মইধ্যে থাআ ফরে। তো দুনিয়াত থাইবো দে ইয়ানত্তু উগ্গা সীমা আছে, আখেরাতর হনো সীমা আছে না? তো হদ্দে সীমা নাই দে ইয়ানল্লা কেনগরি গরি, অর্থাৎ ইয়ানর অর্থ অইয়ে দে দুনিয়াত্তুন বারা আখেরাতরে বেশি প্রাধান্য দঅ। দুনিয়াত্তুন বারা আখেরাতরে বেশি প্রাধান্য দঅ। এই এনগরিয়েরে যদি আঁই চল্লি দে অয়, তইলে আঁর হায়াত্তান হাডানি ন অইবো, সাজানি অইবো। সাজিলে ইবা ফান্নি যার বানা দে লাভ অয়। হাডিলে ইবা চুলার অজাল অই যাইবো। আঁইও যদি হাডাই ফেলাই দে অয়, আল্লাহ নারাজ অইলে জাহান্নামর অজাল অইয়ে। যদি সাজাই নি দে অয়, তইলে ফার্নিচারর যেন দাম, পরকালর মইধ্যে দেইবেন দে আঁর হাজার হাজার লাখ লাখ দাম। আঁরে ফেরেশতা অক্কলে বেষ্টনী দিয়েরে জন্নতত লই যাইবো দে। এনে উগ্গা মন্ত্রী যেন এডে এলাকাত আইলে পুলিশ, প্রশাসন, র‍্যাব, বেগ্গুনে গাড়ি ঘোড়া বন্ধ গরি, ফুঁত ফাঁত, বাঁশি টাশি দি, এই লর, আজিয়া গিয়া আইস্যে দে। আলাদা যে আইস্যে দে। গুরা হতুক্কুন মানুষ, পুলিশ হঅ, র‍্যাব হঅ, আর্মি হঅ, হত কিছু নয়, ও বাড়াই লইবল্লা। ইতারাত্তু ফুছার লইলে ওডা এতদিন মানে বালুর ট্রাক এক্কান আছিল দে, তারা হডে গেলি? হদ্দে ইন ন হইয়ো ওয়া, ইন গেলালা। ইয়া যেত্তে আইয়ো, এহন এক্কা আইলে যাইয়েরে গিয়া তিয়া ন গেলে ফদ এক্কান ফাইলে। তে, তুই মতলব আলী না, মহব্বত আলী না, মকসদ আলী, জাতিয়ে ন বুঝে? আল্লাহ। দুনিয়ার বেগ্গিন এইল্লা দে। এগিয়ে চলো, সামনে চলো, ভয় নাই, রাজপথ ছাড়ি নাই, এগিয়ে চলো, আমরা আছি তোমার সাথে। তো তুই তাইরে কেন গেছিস? তোরে ফেলাই হিরো তো দেখি। বেগ্গিন এইল্লা দে, বেগ্গিন স্বার্থ অলা। শুধু এক্কান জাগা আছে দে, যেডে বন্দা এক্কা গরি আইতো চাইলে মালিক দুঁরি আইয়্যে, ইয়ান অইলদে আল্লাহ। ও বন্দা, আঁর মিক্কা আয়, এক বুশ আয়, আঁই তোর মিক্কা হাত দুঁরি যাই। দেইখ্যন? তাইলে ইক্কা গরো, লাইন ইবা ধরো গই, আল্লার হাম ইবা গরো গই। আর গিনত শুধু এনে ফেসবুকর পোস্ট ফাইবা নি, হক্কান ব্যানার ফাইবা, আর কিছু ন। আর আছে কি? হদ্দে না বলে কেন? হদ্দে অমুকর নামে হদ্দে ইস্কুল অইয়্যে, অমুকর নামে হদ্দে রোড অইয়্যে। তো তুই ইক্কা কে যর গই? অমুকর নামে মসজিদ অইয়্যে, অমুকর নামে মাদ্রাসা অইয়্যে, অমুকর খেদমতর হারনে হাজার হাজার আলেম হাফেজ তৈরি অর। লাইন ইবা লইন্যা ফারস না? রোডত কে গেইস গই? ইস্কুলত কে গেইস গই? আল্লাহ। এতাল্লাই, ও যুবক ভাইয়ল, খবরদার, আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লা তো জানান দিবিল দে, জান ইয়ান তোরে গণতন্ত্র আল্লাহ দিবিল্লা দিয়ে দে ন আল্লাহ। إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আঁর নামাজ, আঁর কোরবানি, আঁর হায়াত, আঁর মৃত্যু, এই বেগ্গিন কেবলমাত্র হার? আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.